เรื่องนี้มีคติธรรมข้อคิดตวยเน่อ เรื่องปากเป๋นมังกะละ ก็มีตุ๊ลุงอยู่ต้านนึ่ง มีพัดยศเป๋นเถิงเจ้าคณะตำบล ถือว่าเป๋นพระผู้ใหญ่ผู้คงแก่เรียน มีหน้ามีต๋าน่านับถือของคนในเมืองนั้น มีวันนึ่งตุ๊ลุงได้ฮับนิมนต์ไปฉันเพลตี้บ้านใหม่ของเศรษฐี เมื่อทำพิธีและฉันเพลเสร็จแล้ว ก็มานั่งอู้กับญาติโยมตังหลาย ก่อนจะปิ๊กวัด ก๋างหลวงก๋างหลายในหมู่ญาติโยมศรัทธา ตุ๊ลุงก็มาใค่ตด ยุ้มแล้วยุ้มแหม จ๋นกระทั่งเถิงเวลาลุกขึ้นจะปิ๊กวัด ตุ๊ลุงก็หลั่นตดเสียงดังปุ๊ออกมา สายต๋าญาติโยมหันมาตังตุ๊ลุง ตุ๊ลุงก็ตกสะเกิดอยู่พักใหญ่ ขะโยมนายวีตี้มาตวย ก่ำลังก๋ำพัดยศหื้อตุ๊ลุง หันจาอั้นก็เกิดปฏิภาณไหวพริบ ฟั่งลุกขึ้นไหว้ไปยังคณะศรัทธาตังหลายด้วยเสียงอันดังว่า ก๋านตดมันอดบ่ได้ ลมเตียวในป่วนต๊อง ข้าขอสูมาอาวอาปี้น้อง บ่ใจ้ว่าข้าดูแควน ข้ายุ้มไว้แล้วมันออกมาแหม หมายจะบ่เอาแฮง ปุ๊บ่ใจ้น้อย ปุ๊บ่ใจ้น้อย หมู่คณะศรัทธาได้ฟังกำค่าวกำเครือก็ปากั๋นชอบใจ๋ และก็เข้าใจ๋กั๋นว่าเป๋นขะโยมวีเป๋นคนตด ปาหื้อตุ๊ลุงฮักษาหน้าต๋าได้ เมื่อปิ๊กไปเถิงวัด ตุ๊ลุงก็กล่าวกับขะโยมวีว่า มึงนี่มีไหวพริบดี ปากเป๋นมังกะละ แล้วตุ๊ลุงก็เอาสังฆทานตึงหมด พร้อมเงินปัจจัยตี้ได้มาจากบ้านใหม่ หื้อขะโยมวีไปตึงหมด เป๋นก๋านขอบคุณตี้ฮักษาหน้าต๋า เมื่อข่าวแพร่สะพัดไปในหมู่ขะโยม ขะโยมแก้วก็ใค่ได้อย่างอั้นพ่อง ปอเถิงวันตุ๊ลุงไปฮับฉันเพลตี้บ้านแหมบ้านนึ่ง ปอหลังจากฉันเพลเสร็จแล้ว ขณะตี้นั่งอู้กับญาติโยมอยู่นั้น ขะโยมแก้วก็มาสะกิดขาตุ๊ลุง ปากก็ว่า ตุ๊ลุงตดแหล่ ตุ๊ลุงตดแหล่ อยู่อย่างอั้น ท่ามก๋างความงุนงงสงสัยของคณะศรัทธา ปอปิ๊กเถิงวัด ตุ๊ลุงก็เฆี่ยนขะโยมแก้วแล้วก็กล่าวว่า มึงนี่ง่าวใบ้ง่าวบอด ปากบ่เป๋นมังกะละ ฮาบ่ใค่ตด ก็เขฮาตด